삐잇! 나도 이 아이돌들처럼 춤을 잘 췄으면 좋겠는데 난 칡족도 못 죽을 정도로 몸째나서 짜증나 저게 뭐지? 누가 여기에 심발려버렸지? 신어나볼까? 우와! 사이즈도 딱 맞아! 어? 뭔가 지금은 춤을 잘 출 수 있을 것 같아 루프쳐쳐! 뭐야! 이 신발을 신고 나서 춤이 엄청 잘춰져! 나 지금 거의 아이돌인데? 나 정도면 장원영 아님? 원영탄! 내 소중한 신발! 신발에 이런 능력이 있더니 넌 평생 나와 함께야? 어? 이건 동아리 포스터네? 댄스 동아리? 재밌겠는데? 실례합니다 누구? 뭐야 뭐야? 엣지 댄스 동아리에 가입하고 싶어서요 잠깐! 이거 고마리 아니야? 어? 뭔데? 우리 학교 최고의 몸치라고 불리는 최악의 댄스 테러리스트 고마리? 그 소문 나도 들었어 어떤 나이는 복도에서 고마리가 춤추는 걸 보고 일주일 동안 눈이 안 떠졌대 고와이네 저기 아 쏘리 쏘리 마이네임 이즈 김스테 빠니 이 동아리의 회장을 맡고 있 최! 내 이름은 쥐포텐 이 동아리의 부회장을 맡고 있지 근데 너 우리 엣지 춤 동아리에 들어오고 싶다고? 네 오마이갓! 우리를 실명하게 만들 셈이야? 음? 우리의 라이벌! 플라워 동아리에서 보낸 첩자? 그런 거 아니거든요 저 이제 춤 잘 출 수 있다구요 이 신발만 있으면 무조건 가능이지 볼 필요도 없어 회장 전해줘 저만간 인수 축제에서 인원이 한 명 부족한 건 사실이지 지금부터 연습하면 인간다운 움직임을 보여줄 수 있지 않을까? 완전 개무시하네 어쩔 수 없지 넌 이제부터 우리 막내야 연습에 방해되지 않게 잘 따라오도록 연습 스타로도 네네 원 투 원 투 둘 다 실력이 나쁘진 않지만 뭔가 부족해 원 투 저기 둘 다 조금 포인트가 부족한 것 같아요 신혜 니가 뭘 한다고 그러지? 놔줄래? 너 춤에 대해 뭘 알아? 우리가 외우라는 안무 영상이나 보고 있으라고 짜바리 잠깐 저의 춤을 보여드릴게요 참참 참참 오마이갓 뭐 다 소문이었어 고마리 그녀는 댄스의 퀸이야 This is crazy 만 봐도 키무니 앙키머리 결정했어 넌 센터야 네? 제가 센터야? 아까 무시해서 정말로 고백났어 정말 넌 실력이 좋구나 우리 실력 좋은 녀석들은 아시대로 열심히 해보겠습니다 그래 넌 센터야 오예 여긴 언제나 아저씨 땀 냄새가 나는 연습실이라니까 그치? 댕소연 그러니까 연습할 필요가 없는데 어차피 축제댄스 우승은 우리 플라워 댄스팀이니까 그지 단지수? 저기 누구? 뭐야? 새로운 얼굴이네 이 고블린 소굴에 유일하게 사랑같이 생긴 사람이 있잖아 헤이 플라워 댄스팀 여긴 무슨 일이지? 이번 축제 우승도 우리 팀이라는 걸 알려주러 왔지 쓸데없이 춤춰서 공기를 버리지 말라고 아 공기 아까워 축제는 포기하는게 좋을걸 헤이 이번엔 다르다 우리에겐 댄스천재 고마리가 있어 이번엔 결과가 다를거라고 예스 고마리는 댄스천재다 하늘이 내려준 댄스천재 하.. 뭐라니? 하.. 참나 고마리? 기대하겠어? 어? 어머 벌써 시간이 이렇게? 우린 이만 가야되는데? 저는 늦게 동아리 들어와서 안무가 아직 더러워져서요 조금만 더 연습하고 갈게요 그런건가? 타고난 천재 노력하는 천재까지 정말 수바라시 그럼 마타네 네 들어가세요 그래 좋아 아까 연습했던 부분 더 해보자 척척 어휴 척척 뭐야 너야 끝 잘 추잖아 체험업이 갈천주적이야 헤헤헤 역시 나 진짜 춤 너무 잘 춰 하지만 신발에 당긴 힘 때문이잖아 이제 내 몸도 익숙해져서 신발을 신지 않더라도 잘 추지 않을까? 어? 찹찹 아우 찹찹 아우 아휴 역시 신발 없이는 안되는건가? 31 뭐야 저 신발 없으면 멈추고 되는거야? olen다 며칠루 넷 센스팀, 나한테 무슨 볼일이지? 그냥 올래? 아니면 여기서 즉석 댄스 배틀 할래? 따라가지. 앞장 서도록. 안녕! 어이, G410. 넌 지겹지 않니? 어? 딱 봐도 우리 팀은 진짜 예쁘고, 그리고 작년 우승한 거 알고 있지? 우리가 너한테 기회를 줄까 하는데? 맞아. 엣지 댄스팀? 거긴 미래가 없어. 그런 곳에 있지 말고 무조건 우승인 우리 플라워 댄스팀으로 들어오는 건 어때? 네, 내가? 그래. 우린 사실 너가 매우 필요하거든. 너 사실 얼굴이... 엣지... 있을만한 얼굴은 아니고, 문다구리랑 잘 어울리잖아. 그럼 아껴놀어야지. 응, 응, 응... 씁... 어, 내가 얼굴이 솔직히 플라워랑 잘 어울리긴 해. 사실 좀 강화연 편이긴 하지. 응, 근데 단 조건이 있어. 고마리 신발을... 훔쳐서 태워. 어라라? 못하겠어? 완전 간단하지? 겨우 그 정도 플라워 댄스팀으로 넘어갈 수 있다면, 기피코이아리마스! 그래, 기대할게. 가자! 응! 이거 완전 개꿀이잖아. 구독! 이제 무대 올라가잖아. 신발아, 오늘도 잘 부탁해. 뭐야, 배 아파! 오마이갓, 컴머리! 똥 마려? 나, 잠깐만, 화장실 좀... 응, 다, 다녀와. 어, 저기... 내 신발 좀... 누가 훔쳐가지 않는지 봐줄래? 아, 어, 오케이. 어, 나도 긴장되네. 시작 전에 남친이한테 전화 한 통 하고 온대. 어, 오케이. 어, 남친, 어, 뭐해? 꼬마리비 Jack. 이게... 꼬마리의щ Staff. 슈즈... 이스 신발. 꼬마리 신발. 뀨이머스! 헤헤, 잘 가라. 꼬마리 신발. 괜찮아요. 어이, 어이. 이 맡은무는 어떻게 변하냐? 에? 코마리 신발 확실하게 훔쳤어? 훔쳐도 태우기까지 확실하게 말했어. 이제 코마리의 신발은 없다고. 이제 나 티비 껴주는 거 맞지? 당연하지. 일단 막내니까 이따가 우리 무대 올라갔다 내려올 때 목마릴 수 있으니 얼음물 좀 준비할래? 어? 어? 나도 무대를 같이 해야 하는 거 아니야? 아 니가? 네 얼굴을 봐. 넌 우리 플라워 댄스 팀의 노예부터 시작해야지. 너가 우리 이름을 갈고 무대에 오르면 우리 1등 못해. 이건 약속이랑 다르잖아. 이게 무슨 소리야? 어? 그, 그, 코마리? 아, 아니야. 아니야. 이건, 이건 모두 오해야. 오해라고. 정말, 포테나. 너가 내 신발을 훔쳐서 불태웠어? 어떡하니 코마리? 너 그 신발 없으면. 춤 못 추잖니. 아, 그게 무슨. 우리 코마리는 춤의 여왕인데. 어? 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 마리야! 아, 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 아. 아, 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 아 오마이갓! 춤 완전 못 춰! 속여서 미안해 얘들아! Don't worry! It's okay! It's okay! 이미 너란 존재가 나 있어서 소중한 친구! Just... It's true! 정말 미안! 모두 나의 탓이야! 내가 너희를 배신해서... 아니야... 배신한 건 정말 괘씸하지만... 나도 너희를 속였어... 고마리... Hey! It's dance team! Everybody! 기우 차려! It's okay! 우린 추억을 만들 거야! 셋 둘 하나 하면 파이팅 하는 거야! Hey, no? No, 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 no! 셋! 둘! 파이팅! 첫 번째 댄스 팀! 작년 우승자죠? 플라워 댄스 팀입니다! 안녕하세요! 잘 부탁합니다! 오! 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 엄청난 무대였습니다! 그 다음 무대는... 엣지 댄스 팀! 안녕하세요! 저희는 쌍큼빨더남 엣지 댄스 팀! 예요! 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 자, 저희 댄스 시작해 보도록 하겠습니다! 둘 다 준비 됐지? 응! 가볼게! 하나, 둘! 세상에 비오가 다 두 명이 돼! 뚜비뚜밥 어떻게 두 명이 너! 뚜비뚜밥 누구지 정말 궁금하구나! 뚜빼뚜빼뚜비두밥 그게 너야! 뚜빼뚜빼뚜비두밥 불쌍하다! 뚜빼뚜빼뚜비두밥 하는 거야! 우우우우우우우우우우우우우! 뚜빵! 자, 두 무대 모두 잘 봤습니다! 대망의 우승팀은 바로 플라워 댄스팀! 우리 팀이 우승이야! 역시 우리야! 하지만 특별성이 있습니다! 학생 친구들에게 모두 웃게 만들고 이번 축제 분위기에서 가장 재밌었던 특별상 엣지 댄스 댐! 뭐? 이런 게 어딨어? 우리 상보다 좋아 보이잖아! 아아아아아아아아ㅏ아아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  핵골부터 당했습니다! 핵검탈! 세상에 비! 깜복다! 두명인다! 두비든봉 끝! 탑으로도생님 교우님 기수님 메테오님 사커님 엘라님 성경님 귀석이님 고세미씽님 동이님 일진치표님 대형님 우후님 희정님 용섭님 아름님 재환님 은최님 고질라님 기염둥이님 수정님 승지시림님 다솜님 지혜님 근정님 마리오님 변신의 고양이님 소영님 킹킹이님 연흐지우님 헝권님 정국여응대님 강아리님 정원님 마시고님 정미님, 노은님, 태우님, 백현님, 미니코님, 로즈님, 유헤드님, 쾌주님, 진아님, 지우님, 리핑님, 서니님, 시우님, 장태편님, 지우님, 노다사용주님, 유범님, 퍼파님, 우엉님, 정우님